কিতা, কাঁকড়া? ই কিতা? ও কাঁকড়া। আরে ভাই। যা আছে আমরা দেখাইলিলাম আপনারারে। पीछे देखो, पीछे। আসসালামু আলাইকুম প্রাণপ্রিয় ভিউয়ার্স সকল, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ ভিউয়ার্স সকল, আপনারা সবর দোয়া আমিও ভালা আছি। সো ভিউয়ার্স সকল, কিতা খবর সবর আপনার? মেঘলা মেঘলা দিন দেখতা পাররা, উপরে দিয়া আসমানর পরিস্থিতি খুব খারাপ, অর্থাৎ যেকোনো সময় মেঘ আইতে পারে। আর তো গাছো নতুন ফুল উল ফুটছে, কালারিংর ফুল। সো ভিউয়ার্স সকল, আজকে আমি আপনারারে লইয়া যাইমু আমরা সিলেটর পর্যটন। বহুত জাগা তো গেছি, বহুত জাগা আপনারারে দেখাইলাম, বাট এখনো পর্যটন যাওয়া অইছে না আমার। So that's why আমি চিন্তা করছি যে আজকে পর্যটন যাইমু, আপনারারে লইয়া পর্যটন দেখাইমু। আর অবশ্যই ভিউয়ার্স ভিডিও দেখবা, ভিডিও সারা দেখার পরে লাইক দিবা, কমেন্টস করবা, কমেন্টস করে আপনার গুরুত্বপূর্ণ মতামত জানাইবা। আর অবশ্যই শেয়ার করে দেওয়ার সুযোগ করে দিবা। আর প্লিজ আমার চ্যানেল সাবস্ক্রাইব মারি bell icon press করতে ভুলবা না। আর যারা যারা অলরেডি সাবস্ক্রাইব মারি আছইন, তারা অসংখ্য অসংখ্য ধন্যবাদ। সো ভিউয়ার্স সকল, আউক্কা আমরা যাই। সো ভিউয়ার্স, আপনারা দেখতা পাররা আমরা আইছি, আর বন্ধু আইছইন, আপনারারে লইয়া যাইমু পর্যটন দেখানিত। সো অনো বন্ধু, আর বন্ধুর নতুন বাইক, পালসার, নীলা বাইক। তো বন্ধু, তোমার ফিলিং কিলান আজকে দিনো বারইয়া? আজকের দিনো খুব মজা, ঠান্ডা লাগে তো জ্যাকেট উকেট পিন্দা বারইছি। এখন থাকি জ্যাকেট পিন্দি। ও, আমার জ্যাকেট উকেট নাই, গরিব মানুষ, আউক্কা ভিতরে যাই। বন্ধু, গাড়ি ধুইছো নি? ঠিক আছে, ঠিক আছে। তো ভিউয়ার্স, দেখতা পাররা আমরা এখন আছি, পর্যটনে আছি, আপনারারে দেখাইমু। আমার লাল কি তারা দেখাও তুমি। ওয়াও, যে সুন্দর, যে সুন্দর। ভিউয়ার্স, আমরা এখন থুড়া ফটো উটো উঠলাম, ফটো উটো উঠলাম। তখন দেখবো ভিতরে দিয়া। থুড়া কিতা লইলাম? ফটো উটো। ও, ফটো উটো। আমরা তো আবার যত লাগে মাতা লাগে, নাইলে হয় না। সিলেটি, সিলেটি। চা খালি কয়, চা ও খাওয়া লাগে বা চাটা খাওয়া লাগে। চাটা, হ্যাঁ। রাস্তা কুনবায় দিতে? হয় তো, হয়। হয়। সো, দেখতা পাররা ভিউয়ার্স, ভিউটা খুব সুন্দর। চাচা, চাচি বইতাছো। সো, ইনো যদি আপনারা আইন, আপনারা দেখতা পাররা খুব সুন্দর। এখন যদি আপনারা মেঘলা দিনো যদি আইন, তাইলে আসলে দেখিয়া বুঝতা পারবা যে কিলান কত সুন্দর লাগের। ইনো বেশিরভাগ মানুষ জুড়া জুড়া আইন, সো আমরা জুড়া জুড়া আইছি। আমরা তো আর ইলান জুড়া নাই, আমরা বয়স জুড়া আইছি। আজকের দিনটা কিন্তু খুব সুন্দর দিন, ফাটাফাটি। আর কিতা পাররা, চাইনিজ চাইনিজ লাগের এখান দেখিয়া, মন্ডপর লাখান লাগের। খুব সুন্দর জাগা। আপনারা দেখতা পাররা ইবায়দি ইটা ইটি চলের। তারা খাফরাঙ্গা ফাড়িয়া খাইরা। একটু বাদে আমরা লাগাইমু ইটা ইটিত। বন্ধু, ইটা মারতে পারবায় নি? হয়, পারবো। এক ইটা কয়টা ফালাইতে পারবায়? পাঁচটা। মাত্র? আমি একটা গাছ ফালাই দিমু। আও, ফালাও। তুমি কইরা, তাইন এক ইটা খাফরাঙ্গা ফালাই দিবা পাঁচটা। পাঁচটা, পাঁচটা। আমি কইরা, আমি কয়টা লাগবো? কয়টা লাগবো আপনার? তারা দেখতা পাররা ভিউয়ার্স পিছে দিয়া। তা সবটাও দেখাইবার লাগি আইলাম আপনারারে। যে শীতর সময়, এখন মেঘলা মেঘলা দিন কিলান লাগে, উপরে দেখতা পাররা, ইটা খুব সুন্দর লাগে দেখিয়া। ওই বাহ, সুন্দর লাগে। হয়, দেখতা পাররা ভিউয়ার্স আপনারা। আর কিতা, ইনো তো বেশ কিছু দেখানির মতো নাই, স্টকগুলা আর কিছু নাই। পর্যটনে যে হামাইয়া, ও ভাই বলে কিতা? ও ভাই হামাইয়া, এই কোন রাস্তা আছে? ও ভাই হামাইয়া, এই ইকো পার্ক। না, না, পর্যটনে যে হামাইয়া আমরা যাইমু কিতা? Adventure world. ও ভাই, সুড়ুং রাস্তা দেখাও। সুড়ুং রাস্তা এটা। সুড়ুং এদিকে মুখে আমরা। চুরির রাস্তা। তো ভিউয়ার্স দেখরা, আমি এখন দুলনা চড়লাম, বাচ্চা হয়ে গেছি আজকে। दिल तो बच्चा है जी। ভালা লাগে দুলনা চড়িয়া। উল্লাইখান ভিজা, প্যান্ট টুন সারা ভিজি গেল আমার। বন্ধু, তুমি কিতা কও? ও, ঠিক আছে। তোমার আজকে পুরা বাচ্চা লাগের। সো, ভিউয়ার্স সকল, আমরা এখন দুলনা চলরাম। পর্যটন আইছলাম, বেশি কিচ্ছু দেখাইমু, যা আছে আমরা দেখাইলিলাম আপনারারে। पीछे देखो, पीछे। দুলনা চড়লাম, ভালা লাগের, বাচ্চা অইছি আজকে আমরা। কিন্তু ইনো তো আর বইয়া, একজন বইয়া তো আর একজন দুটা যায় না, খুব সমস্যা। উঁচা বেশি, উঁচা। ভিউয়ার্স সকল, আপনারা দেখতা পাইরা, আপনার ইউটিউবার তানরে আজকে খাইলিছে, আর পাইতা না তুকাইয়া আপনারা তানরে। ওই বুঝছে তো কিতা, কত নম্বর বুলবুল সংকেত। বুলবুল সংকেত এগু, সিলেট আইছে এখন। সিলেট আইছে বুলবুল সংকেত এগু। ওই, তো আমরা যাইমুগি। ও, গান কও, গান কও। ਮੈਨੂੰ ਤੂੰ ਕਿਊਟੀ ਲੱਗਦੀ ਏ, ਕਰ ਜਾ ਤੈਨੂੰ ਜੋ ਮੈਨੂੰ, ਮੈਨੂੰ ਤੂੰ ਫਰੂਟੀ ਲੱਗਦੀ ਏ। হ্যাঁ। আন্দু সান্দু কিওর গান বানাইছে, তা মুখে দিয়া, তা বইয়া যাই আর। এ তোর লগে আমিও তাল দিরাম। তার মুখে মারে। सामने, आमने सामने, मुलाकात, मुलाकात, एक मुलाकात में, बात ही बात में, मैंने यूं मुस्कुराना, गजब हो गए, তো ভিউ দেখতা পাররা, এটা নতুন রেস্টুরেন্ট অইছে। হ্যাঁ? আচ্ছা, খাড়া, খাড়া, খাড়া। ও ভিউয়ার্স, আমরা এখন না খাইমু, নাস্তা করমু। রাস্তা দিন ব্লগ ব্লগ মারি আইছি, কষ্ট করে ক্লান্ত করি, ক্লান্ত অইয়া। তো আমরা এখন খাওয়া দাওয়া করমু। আর আপনারা দেখতা পাররা ভিউয়ার্স, ভিজিট দিয়া, ইনো নতুন একটা রেস্টুরেন্ট অইছে, খুব সুন্দর view design hotel. ইনো একটা কেফে দেখা আপনারা আছে ভাই, হোটেল। দেখলাম যে ধামাকা দাম, লেখা একটা। কাঁকড়া। আরে ভাই। 15। 6? 15। ইতা ভাই খায়নি কেউ, ইয়া। খাইব না নিতে। পানি আইব প্রায় 20 মিনিট বাদে। আপনারা দেখতে পাচ্ছেন আসলে ইটা রেস্টুরেন্ট খুব সুন্দর। তাই তো বন্ধু? আর তা চিংড়ি মিংড়ি কে খাইব? এটা খাইব, মানুষ আছে। আমরা এখন 20 মিনিট অপেক্ষা করমু। অপেক্ষা করার পরে আমরা কল দেওয়া অইব, আমরা খাইমু। এখন আমরা একটা ফটো সেশন করমু, আর রাইত অই গেছে। অপেক্ষা করার লাগি আমরা বইছি। নাম বন্ধু উল্টি যায়। নাম উল্টি যায়। হ্যাঁ? নাম উল্টি যায়। ইনো প্রত্যেকটা মানে দোকান স্টল আলাদা আলাদা করি দেওয়া। তো আপনার যেখান থাকি ইচ্ছা আপনি ওখান থাকি হামাই খাইতে পারবা। এমনকি ইনো ইন্ডিয়ান ফুডসও আছে, আপনারা যদি আইন ইনো তাইলে সব থাকতে পারবা। তো আমার রিকোয়েস্ট থাকবো আপনারা মাস্ট বি ইনো ভিজিট করবা ইয়া সবে। আর আইয়া মজার মজার খাইবা। বন্ধু, আমরা একটা কইলে সিলেটি খানি দোকান কইলে। মিস করছি, এখন পস্তাই। বাদ দিলাম করি আনি খাওয়াইলিমু করি। আমি বাড়ি যেতাম, ওটা কথা। আমার বন্ধু কইরাম যে, "বন্ধু, আইও, আমরা তুমি আর মিলিয়া সিলেটি দোকান খুললাই। খানি অইব কিতা, খালি ভাত বিরান।" আর বন্ধু তো একটা উপাধি আছে, বন্ধু তো আবার শেফ। একটু তোরা কও বন্ধু। টনি খানোর শেফ। টনি খানোর শেফ। আর আমি কিন্তু শেফ উফ না রে বাবা, আমি অইছি ব্লগার মানুষ। খালি ব্লগ করি, খালি ব্লগ করি। খাইমু এখন আমরা। আস্তা দিন ব্লগ করিয়া আমরা ইয়া বইয়া খাইরাম। খানিব। আপনারা দাওয়াত, আইবা। সুন্দর প্লেস। অয়, আমরা খাইরাম এখন বিয়া। শ্রীমঙ্গল আছে, গেছলাম, ওলা দেখে আইছি। সুন্দর হইছে। সো ভিউয়ার্স, আপনারা দেখতা পারছইন সময় আমরা ব্লগ করলাম, পর্যটন দেখাইলাম আপনারারে, দেখলাম আমরা খাইলাম, গরিবর খানি খাইলাম। সো ভিউয়ার্স, আশা করি আজকে আপনারার ভিডিওটা ভালা লাগছে। আর আমরার বন্ধু অমিতে কষ্ট করলা, তাইন রাস্তা দিন চক্কর করে দিলা লইয়া, এরপরে আমরা নাস্তা করলাম। সো বন্ধু, তুমি কিছু কও। আমি কিতা কইতাম, কষ্ট করলাম, এখন আমরা খাওয়া দাওয়া শেষ করিয়া ভিডিও এন্ডিং করার পথে আইছি। আপনারা সবাই আমরার ভিডিও দেখবা আর বেশি বেশি শেয়ার করবা, কমেন্ট করবা। ইনশাআল্লাহ নেক্সট থাকি আরো সুন্দর সুন্দর ভিডিও দেওয়ার আমরা ট্রাই করবো। আর আপনারা মাস্টবি ও রেস্টুরেন্টো আইবা, আইয়া খাওয়া দাওয়া করবা। দেখছইন নি, খুব সুন্দর একটা রেস্টুরেন্ট। সিলেটর একটা সুন্দর একটা রেস্টুরেন্ট হইছে। আমরা শিলং গেছলাম, সেম ওরকম একটা রেস্টুরেন্ট আছে। তো সিলেটও আমরা হইছে, আইবা, খাওয়া দাওয়া করবা, পূর্ব জিন্দাবাজার আইবা। পূর্ব জিন্দাবাজার। আর অবশ্যই ভিউয়ার্স, ভিডিও যদি ভালা লাগে, অবশ্যই লাইক, শেয়ার করবা, কমেন্টস করবা, আর সাবস্ক্রাইব মারতে ভুলবা না। ভালা থাকউক্কা, দেখা হইব অন্য কোনো দিন, নেক্সট কোনো ব্লগ, নেক্সট কোনো জাগাত। তো সে পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। পিস।